అందరికీ నమస్కారం. కృష్ణ సత్య విజువల్ లైబ్రరీకి స్వాగతం. చేతి వేళ్లని మెటికలు విరిచేవాళ్ళు మీకు తారసపడే ఉంటారు. లేదు, అటువంటి అలవాటు మీకే ఉండి ఉండొచ్చు. చాలామంది ఇలా చేతి వేళ్లను మెటికలు విరవడం వల్ల కీళ్ళ జబ్బులు వస్తాయని భావిస్తారు. మరికొందరేమో మెటికలు విరవడం వల్ల ఇబ్బంది ఉందేమో అని భయపడుతూనే తమకున్న అలవాటుని మానుకోలేకపోతూ ఉంటారు. కానీ మనసులో బెంగపడుతూ ఉంటారు. ఇంతకు తరచుగా మెటికలు విరిస్తే కీళ్ళ జబ్బులు వస్తాయా? ఈ ప్రశ్నకి శాస్త్రీయ పరిశోధనలు ఏం సమాధానం చెప్తున్నాయో ఇప్పుడు పరిశీలిద్దాం. ఈ విషయంపై ఇప్పటికే ఎన్నో పరిశోధనలు జరిగాయి. ఎన్ని పరిశోధనలు జరిగినా చేతి వేళ్లు మెటికలు విరవడం వల్ల కీళ్ల జబ్బులు వస్తున్నట్టు ఎటువంటి ఆధారము లభించలేదు. ఒక డాక్టర్ గారైతే తన రెండు చేతులలో ఒక చేతికి తరచూ మెటికలు విరుస్తూ తన మీదే ప్రయోగం చేసుకున్నారు. తన జీవిత చరమాంకం వరకు ఆయన అలా చేసినా కూడా ఆయనకి తన రెండు చేతుల మధ్య ఎటువంటి వ్యత్యాసం కనిపించలేదు. కాబట్టి చేతి వేళ్లను మెటికలు విరవడం వల్ల కీళ్ల జబ్బులు వస్తాయనుకోవడం అపోహే. అయినప్పటికీ ఇలాంటి అలవాటు చేసుకోకూడదు. ఎందుకంటే చేతి వేళ్లను మెటికలు విరవడం వల్ల ఎటువంటి కీళ్ల జబ్బులు రానప్పటికీ చేతి పట్టు అంటే గ్రిప్ స్ట్రెంగ్త్ అంటారు, ఈ గ్రిప్ స్ట్రెంగ్త్ తగ్గుతున్నట్టు పరిశోధనలో బయటపడింది. అలాగే 2-3 పరిశోధనల్లో మీరు టెన్షన్గా ఉండి ఇలా చేసేటప్పుడు మీ చేతి గోర్ల వల్ల గాయం జరిగే అవకాశాన్ని, కొన్నిసార్లు కీళ్ల వద్ద నొప్పి కలిగే అవకాశాన్ని గుర్తించారు. కాబట్టి ఇటువంటి అలవాటును మనం చేసుకోకపోవడమే మంచిది. అయితే ఎవరికైనా కొంచెం దీని అలవాటు ఉన్నవాళ్ళు ఇప్పుడు ఏదో అయిపోతుందని భయపడాల్సిన అవసరం అయితే లేదు. అదే సమయంలో ఆ అలవాటుని నెమ్మదిగా తగ్గించుకోండి. మెటికలు విరిస్తే మీకు తృప్తిగా అనిపిస్తూ ఉంటే ఆ తృప్తి ఇక్కడిది కాదు, కేవలం మానసికమైందని తెలుసుకోండి. అది మీ ఆలోచనలోది మాత్రమే. ఇక ఈ మెటికలు విరవడంలోని సైన్స్ సంగతులు చూద్దాం. మనం వేళ్లను విరిచేటప్పుడు టప్మని వచ్చే చప్పుడు ఎక్కడి నుంచి వస్తుందో మీకు తెలుసా? ఇప్పుడు చూద్దాం. ఇవి నా చేతిలోని వేళ్లు. నేను ఇక్కడ మడత పెడుతున్న భాగం ఒక కీలు అని పిలువబడుతుంది. 2 ఎముకలు ఒకదానితో ఒకటి కలిసి ఉండే ప్రాంతాన్ని మనం కీళ్లు అంటాం. ఇటువంటి కీళ్లు మన శరీరం అంతటా ఉంటాయి. ఇందులోని ప్రతి కీలు వద్ద వేర్వేరు ఎముకలు అతుక్కుంటాయి. ఒక ఎముక ఇంకొక ఎముకను అతుక్కునే చోట మధ్యలో మెత్తటి మృదులాస్థి ఎముకలు ఉంటాయి. అంటే ఎముకల్లోనే మెత్తనివన్నమాట. చూడండి, మీ చెవి డొప్పని ఇలా అనుకోండి, ఇది ఎముకే. వదిలేస్తే మళ్ళీ అదే ప్లేస్కి వెళ్తుంది, కానీ అది మెత్తని ఎముక. అటువంటి మృదులాస్థి ఎముక ఈ 2 ఎముకలకు మధ్య ఇక్కడ చేరి ఉంటుంది. ఈ పై ఎముకను కింద ఎముకను కలుపుతూ కొన్ని లెగమెంట్లు పట్టి ఉంచుతాయి ఊడిపోకుండా. ఇప్పుడు దీన్ని మనం కదుపుతున్నప్పుడల్లా ఈ కీలు వద్ద మృదులాస్థి ఎముకకి ఎముకకి మధ్య రాపిడి రాకుండా సైనోవియల్ ద్రవం అని పిలువబడే ఒక ద్రవం కాపాడుతూ ఉంటుంది. మనం రకరకాల యంత్రాల్లో ఘర్షణ తగ్గించడానికి గ్రీస్ను వాడతాం. అలాంటిదన్నమాట ఈ సైనోవియల్ ద్రవం. ఆ సైనోవియల్ ద్రవంలో నైట్రోజన్ గాలి బుడగలు ఏర్పడతాయి. అవి అక్కడ సహజంగా ఉత్పత్తి అవుతుంటే అక్కడికి చేరి ఉంటాయి. దానివల్ల కీలు టైట్గా అనిపిస్తుంది. మనం ఎప్పుడైనా పనులు చేస్తున్నప్పుడు రకరకాల కీళ్లు ఆ పనిలో పాల్గొన్నప్పుడు ఆ ద్రవంలోంచి ఆ నైట్రోజన్ బుడగలు బయటికి పగిలి వెళ్తూ ఉంటాయి. ఒక్కోసారి మనం పని చేస్తున్నప్పుడు కూడా అటువంటి టప్మని చప్పుళ్ళు వస్తాయి. అయితే మనం ఎక్కువసేపు పని చేయకుండా ఉన్న సందర్భంలో మనం వాటి మీద దాన్ని ముందుకు వంచడం ద్వారా కానీ లేదా వెనక్కు విరవడం ద్వారా కానీ పీడనం కలిగించినప్పుడు అవి టప్మని చప్పుడుతో బయటకు వెళ్తాయి. మన కీళ్లలో ఉండే సైనోవియల్ ద్రవంలోని నైట్రోజన్ వాయువు బుడగలు పేలడం వల్ల ఆ టప్మనే చప్పుడు వస్తుంది. ఒకసారి మీరు టప్మనే చప్పుడుతో నైట్రోజన్ వాయువును బయటకు విడుదల చేసిన తర్వాత వెంటనే మళ్ళీ మీకు అటువంటి చప్పుడు రాదు. దాదాపు 20 నిమిషాల సమయం తర్వాత మళ్ళీ ప్రయత్నిస్తే మళ్ళీ మీకు ఆ చప్పుడు వస్తుంది. ఇది ఒక సహజమైన విషయం. మన తెలుగువారిలో చాలా మందికి తమ పిల్లలని పుట్టినరోజుకు సందర్భంగానో ఇతర పండుగల సందర్భాల్లోనో చక్కగా అలంకరించినప్పుడు వాళ్ళకి దిష్టి తీసే అలవాటు ఉంటుంది.
వాళ్ళని దిష్టి తీసి ఇలా అని ఎంత చప్పుడు వచ్చిందో గమనిస్తారు. ఎంత అలా పేలితే అమ్మ నా కొడుకు ఎంత దిష్టి తగిలిందో అంటారు. మీరు కూడా ఇలాంటి ముచ్చట్లని ఎప్పుడొకప్పుడు చూసే ఉంటారు. మీకు ఇంతకాలం మనసులో కొద్దిపాటి భయాన్ని కలిగిస్తున్న ఒక అనుమానాన్ని నివృత్తి చేశారని భావిస్తున్నాను. మళ్ళీ మరొక మంచి విషయంతో మళ్ళీ కలుస్తాను. అంతవరకు సెలవు. నమస్కారం.